커피가루를 뿌려 뒤집어 놨습니다. 고추 두 군데 오이 고추 사다 심었습니다. 하나에 1,000원씩 해서 2개 심었습니다. 맷돌호박 하나 사다 심음. 양배추에 청벌레가 너무 많이 생겼어요. 잡아도 끝이 없습니다. 오늘도 벌써 2마리째 잡고 있습니다. 이곳에 재작년에 심었던 고추씨앗을 받아놓은 걸 뿌려볼까 합니다. 그냥 버리기는 아깝고 그래서 나오면 그냥 나물로 먹으려고요. 이게 재작년에 심었던 진건 매운맛 티탄 스피드라는 겁니다.